나비가 될 거야. 이미옥! 조금 있으면 나도 날개가 생겨. 배추를 오물오물 먹었거든. 이불 말고 잠도 한참 잤어. 배추에 있는 배추 흰나비의 벌레. 갈색 이불 말고 잠만 자더니 날개 펴며 흰나비가 되는 걸 보았지. 배추 흰나비는 나풀나풀 날아가 꽃에게 뽀뽀해줬어. 나도 날개 생길 때까지 기다릴 거야. 왜냐고? 예원이에게 살금살금 날아가 쭉 뽀뽀해주고 싶어서 그래.